네, 한 곡 더 가보겠습니다. 영동 브루스 한번 가보겠습니다. 오래간만에. 헤어지기 싫어서 태우던 그날 이 눈물에 흐르지 그대의 모습 어차피 떠나야 인연이 길어 미련한
내리는 한 비수리 되돌아올 수 없는 그대이지만 수잔을 마주잡고 행복만을 빌어줘 그녀가 불러주나 추억의 하영도 아영도 요동 부르스 하영도 하영도 요동 네, 한 번만 더 해드리고 그 다음에 비원 해드리겠습니다. 네, 최윤정의 꽃. 네, 이것까지 한번 들어보겠습니다. 다음 곡 비원 준비하세요. 내니 어서 오세요 당신 기다렸어요 어서 오세요 당신의 꽃이 되나요 어디서 무엇하다 이제 왔나요 당신 기다렸어요 예, 감사합니다. 예, 여기까지.